속성루의 밤. 록봉 이기춘. 남강물 흐르는 고요한 달빛이 천년의 사연 안고 말없이 흐른다. 태고의 신비를 전설처럼 입게 하고 풍랑의 세월을 저 하늘로 보내면서 낙동강 폭우 따라 한려로 흘러간다. 임진의 논개는 한 송이 연꽃 되어 가슴처럼 뜨겁게 다시 살아 꽃이 피니 충의의 이 결에 빛이 되었어라. 꿈을 피게 하였도다. 나라의 풍전 등화 모진 바람 불 때에 의암의 바위에서 한 목숨 버리고 진주성을 지킨 의기 어디에 또 있을까? 장수의 삼절인가 신안의 후예로서 두 손에 반지 끼고 적장을 끌어안고 남강으로 사라지니 가냘픈 여인의 충절의 기상이 천년 만년 지나도 조국에 가는 길 횃불이 되리라. 순국의 그 정신 이 땅의 민족에게 거울이 되리라. 살아 생전 못다 이룬 아름다운 그 마음 어디에서 찾을까? 역사는 흐르고 세월도 흐르고 장수의 양지바른 의암사에 잠이든 그대의 충의 정신 천만세를 가리라. 촉성루의 옛 성터 봄바람 다시 불고 나그네의 시 한 수 가슴을 울리면서 오늘도 남강은 진주를 품고 돌아 끝없이 흐른다. 영원토록 흘러간다.